사랑스러움의 대명사입니다. 우리 홍불리 홍시연 씨. 반갑습니다. 괜찮습니다. 이거 뭐예요? 애교를 조금 보여달라고 해서 살짝 준비했는데 좀 힘드네요. 저희 이시영 씨가 똑같이 해보고 싶다고 하는데요. 좋습니다. 이시영 씨입니다. 이시영입니다. 그래요 잘했어요. 좋아한다. 즐깁니다. 자 그리고 이분은 팬들이 지어준 공식 별명이 표블리예요. 피블리요? 표블리. 표블리요? 표블리 피오 나오셨습니다. 아니 근데 우리 표블리는 왜 그런 별명이 생기신 거예요? 제가 하도 이렇게 자주 잘 웃어서 이렇게 좀 민망한데 지어주신 게 아닌가. 입술이 되게 러블리한 것 같아요. 그렇죠. 입술이 이렇게 하트 모양으로 생겨가지고. 웃을 때 되게. 약간 수줍게 웃고 이런 모습이 귀여워져서 팬들이 표블리라고 지어주셨구나. 아 área. 들리단합니다. 잘생겼습니다. 다행히. 이 시즌이는 쓰임은 regon 시절입니다. 다음 영상에서 만나요.